ป๋องละ 20 เนาะ เจ้า แล้วบ่าเดี่ยวนี้มันได้เป๋น 2,000 ป๋าย อย่างอี้มันก็ โอ้ นี่บ่านี้ละไปสัก 10 วัน เฮาว่าจะเป๋น 20,000 ป๋าย เปิ้นก็หาโยมปี้ฮะ เออ เนาะ ก็ขอบคุณนะโยมปี้ เฮาขอบคุณวิธีกึ๊ด วิธีก๋าน วิธีทำตี้โยมปี้นำเสนอไป แล้วก็คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายเปิ้นหันตวยเนาะโยมปี้เนาะ เออ เจ้า มันก็ง่ายดีเนาะ เฮาจะยืมไปเป๋นต้นแบบนะ บ่าเดี่ยวนี้นะ เฮาออกรายก๋านวิทยุ เฮาจะบอกเปิ้นว่า บ่าเดี่ยวนี้เฮาจะกลับเถิงลำปางวันตี้ 9 มีนา ศรัทธาอี่ป้ออี่แม่ใผจะร่วมผ้าป่าก๋องบุญกับเฮาเนาะ เฮาจะเอาผ้าป่าก๋องละ 20 อี้นะอี่ปี้ เฮาจะเอาก๋องละ 20 ปู้นละ บ่าเดี่ยวนี้นะ เออ บางเตื้อเปิ้นจะฮอม 100 เปิ้นก็ได้ เต้าใดล่ะ สอง 250 อะ ห้าก๋องแล้วเนาะปี้เนาะ เจ้า แม่ เออ มา อี่แม่จะเอา 10 ก๋องก็ 200 แล้วนะ เอ๊ะ มันง่ายดีนี่ฮะ เจ้า เออ ก็ขออนุโมทนาบุญวิธีกึ๊ดของโยมปี้ เป๋นคนตี้กึ๊ดได้เฉียบแหลมมากเลย 50 ก๋องก็มีอะเนาะ เออ นักกะ นักกะ เข้าท่าดีนะ วันหลังเฮาเยียะกั๋นง่ายๆ อย่างเงี้ย แล้วมันสะดวกกับคนตี้เปิ้นบ่ปอมีตังค์นักเนาะโยมปี้เนาะ แม่น บางคนนี่ลำบากแต๊นะโยมปี้ ใค่ทำบุญแต่เปิ้นมี 10 มี 20 นี่นะ ถ้าเฮาบอกว่าก๋อง 200 ก๋อง 500 เอ้ย เปิ้นกึ๊ดยากนะ โอ้ กว่าเปิ้นจะเก็บตังค์ได้น่ะ เออ เจ้า เออ สมมุติว่าเปิ้นจะเอาก๋องนึ่งเนี่ย ถ้า 3-4 วันเปิ้นกึ๊ดได้ เปิ้นก็เอาแหมก๋องนึ่งก็ยังได้นะโยมปี้ เฮาว่านะ แม่น เออ เจ้า เนี่ย หันตวยเนาะ หันตวยกับศรัทธาญาติโยมตังหลาย แต่ลูกเขาส่ง ก็คือเขาก็บอกเปิ้นว่า เขาจะเอาปู้นน่ะ เดี๋ยวก็เถิงสิ้นเดือนกุมภาปู้นน่ะ หื้อส่งตังค์ไป โอ้ นั่นกะ รอวันตี้ 9 โยมปี้ ปี้บ่ฟั่งส่งเตื้อ ได้ปอกวันตี้ 9 ปุ๊บอะ โอเค เถิงตัดยอดวันตี้ 9 เข้าไป เอาได้ยอดกะอี้ เอาจ๋ำนวนก็ได้โยมปี้ บ่ต้องฟั่งโอนเตื้อก็ได้ จ๋ำนวนเต้าอี้เนาะ อี้เฮาก็นี่กั๋นไป แต่ว่าหลังจากนั้นใผจะเติมมาก็ยังได้อยู่เนาะปี้เนาะ เจ้า ก็คงจะไปจ๋นโครงก๋านเปิ้นอั้น วันหลังใผก็อยากจะสนับสนุนโครงก๋านนี้ เท่ากับว่าเฮาก็เอาใส่ไว้ แจ้งมาว่า เออ จะจ้วยอั้น ต๋อนวันตี้ 9 ข้าเจ้าบ่ตันสักกำเนาะ อั้น บ่าเดี่ยวนี้จะร่วมบุญกับอั้นผ้าป่าตี้ก๋องทุนก๋านศึกษาก็ยังสามารถทำได้โยมปี้ นะ เจ้า ก็ขอแจ้งหื้อทราบ แล้วก็ขออนุโมทนาบุญทุกบุญตี้ศรัทธาญาติโยมได้จองเป๋นเจ้าภาพกับโยมปี้พิสมัยมา อาตมาบ่มีหยังจะตอบแทนนะศรัทธา มีแต่คุณงามความดีตี้อาตมาเองก็พยายามสร้าง พยายามทำ ส่วนตั๋วก็คือเจริญธุดงควัตร เนาะ เออ กับ เจ้า คนว่าเฮาก็เอ็นดูเปิ้น เดินเฮาจะจ้วยเปิ้นอย่างใด เจ้า ถ้าละ ซึ่ง เฮาก็เพิ่งกล้าหาแล้วเนาะ เจ้า เอาเป๋นว่าก๋องละ 20 บาทแล้วกั๋น เนี่ยกั๋นเนาะ โอ้ ดี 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 เจ้า ดีขนาดเลยโยมปี้ อย่างเฮาเดินตึงวันนี่นะ มันเป๋นก๋านเดินธรรมดาเนี่ย อย่างศรัทธาญาติโยมบางคนอาจจะเข้าใจ๋ว่า โอ้ อาตมาเดินไปนี่จะมีคนใส่บาตรตลอดตาง คนเอาตังค์มาถวายตลอดตาง บ่ใจ้นะ บางคนเข้าใจ๋อย่างอั้นนะศรัทธา บางคนตี้แม้กระทั่งคนในหมู่บ้านเฮานะ คนในหมู่บ้านบางคนตี้เปิ้นมองมุมแหมมุมนึ่งเนี่ย เปิ้นว่า โอ้ วันนึ่งบิณฑบาตเดินไปอย่างอั้น ก็เขาก็ใส่บาตรแน่นหนา ก็เขาก็สตางค์ใส่แน่นหนา ก็ในวันก็เป๋นหมื่นเว้ยนะ เปิ้นไปกึ๊ดแหมอย่างนึ่ง คือถ้ากึ๊ดแบบนั้นหมายความว่าเฮาต้องมีทีมงานไปประกาศประชาสัมพันธ์นะโยมปี้ ไปขออนุญาตผู้ใหญ่บ้านตลอดตาง ว่าอั้นบ่าเดี่ยวจะมีพระธุดงค์เปิ้นมาเนาะ เก้าต๋น 10 ต๋น เปิ้นจะมาบิณฑบาตเพื่อก๋านศึกษาเนาะ ถ้าผู้ใหญ่บ้านเปิ้นอนุญาตก็เปิ้นจะประกาศประชาสัมพันธ์ได้ ถ้าอย่างอั้นก็มีคนฮู้ก่ะโยมปี้ อันนี้มันบ่จะมีใผฮู้นะ เฮาเดินมาเฮาก็ถือธงของเฮามา เดินธง ถ้าเปิ้นโยมเปิ้นหันเปิ้นเอาน้ำมาถวาย ถ้าเปิ้นอู้ตวยเฮาก็บอกเปิ้นว่าเฮาเดินทางมาจากไหน เฮาเดินทางเปื้ออะหยัง ถ้าเปิ้นเข้าใจ๋เปิ้นก็ถวาย ถ้าเปิ้นบ่เข้าใจ๋เปิ้นก็ยิ้มเหียบ่ได้ เฮาก็เดินผ่านมาอี้นะโยมปี้ มันก็บ่จะมี แต่ว่าก็จะมีบางคนตี้เปิ้นเข้าใจ๋ แล้วเปิ้นก็เต็มใจ๋จะจ้วย เต็มใจ๋จะฮอมบุญตวย เปิ้นก็ฮอม 100 200 ก็มี บางคนก็ 400-500 ก็เกยได้อยู่เหมือนกั๋น อันนี้ก็แล้วแต่เนาะโยมปี้เนาะ แต่สิ่งสำคัญก็คืออย่างในทีมงานของหมู่เฮาตี้ตุ๊ลุงยองก็ดี ต้านพระครูอภิวัฒน์ก็ดี ศ รัทธาญาติโยมตี้เปิ้นฟังรายก๋านตี้เฮาจัดไปตางสถานีวิทยุคลื่นสีขาว ตี้มีโอกาสแต่ละวันเนี่ยโยมปี้ เปิ้นก็ปอฮู้ เปิ้นก็จ้วยกั๋นสนับสนุนหื้อก๋ำลังใจ๋มา โอนสตางค์มาจ้วย เข้าไปบัญชีพ่องก็มีเหมือนกั๋นนะ อันนี้ก็คงจะอาศัยบุญญาบารมีของหมู่โยมปี้เขาจ้วยกั๋นเนาะ โยมปี้ก็มีฐานผู้ฟังเยอะอยู่ แล้วก็ท่านสามเณรพระเอารักษ์ก็ดี ท่านอาจ๋ารย์สมัครก็ดี ลุงหนุ่ยก็ดีนี่ โอ้ ปี้น้องหมู่เฮาก็มีฐานผู้ฟังตี้เป๋นแฟนรายก๋านเยอะอยู่ ก็ขอฝากบุญไว้ เปื้อจะหื้อศรัทธาญาติโยมตังหลายได้ต่อเติมเพิ่มบุญร่วมกั๋นเนาะโยมปี้เนาะ เจ้า วันนี้ก็อัปเดตก๋านเดินทางเนาะ ศรัทธาตังหลาย วันนี้เดินได้บ่นักเต้าใด เดินได้ประมาณ 20 กิโลย่อมๆ เพราะว่าเกิดบาดเจ็บแหมแล้ว วันก่อนเดินขึ้นดอยลงดอย ขึ้นดอยลงดอย ก็นึกว่าเปิ้นจะบ่เป๋นหยัง โอ้ ต๋อนเจ๊าก็บ่เป๋นหยังนะโยมปี้ บิณฑบาตได้สบายอยู่ แล้วก็ต๋อนฉันข้าวแล้ว ก็เดินมาปกติอยู่ พอต๋อนพักเที่ยง หลังจากฉันเพลเรียบร้อยแล้ว ก่ำลังก็เดินออกมา ฮู้สึกว่าผิดปกติ ฮู้สึกเจ็บขึ้นมา แล้วก็เป๋นอาก๋านเจ็บตลอดทางเลย จ๋ำเป๋นต้องลดสปีดลง เกยก้าวยาวก็ต้องก้าวสั้นลง ค่อยๆ ก้าวมา เจ็บก็หยุดสลัดข้อเท้า บางครั้งก็ต้องนั่งปฐมพยาบาล เอายาเอาหยังเข้าทา แต่วันนี้ก็เลยเดินได้บ่เต็มเม็ดเต็มหน่วยเต้าใด อาก๋านบาดเจ็บก็รบกวนอยู่ ก็เลยเดินได้บ่นักเต้าใด เถิง 4 โมงเกิ่ง ฮู้สึกว่าบ่ไหวแล้ว ก็ผ่อหาตี้พัก ก็ได้ตี้พักตี้บ้านศรีล้านนา ศรัทธาตังหลาย อยู่ป่าจ๊า อยู่บ่ไก๋บ้านผู้ใหญ่บ้านเต้าใด หันป้ายผู้ใหญ่บ้านอยู่หั้น ก็เลยอันหันป่องอัน ป่องเต๋าเผา ป่องเมรุอยู่บ่ปอไก๋ ก็เลยแวะเข้าหาผู้ใหญ่บ้าน ขออนุญาตเปิ้น เปิ้นก็อนุญาตหื้อมาพักตี้นี่ พร้อมกับถวายนมถวายน้ำหยังมาโยมปี้ ก็เลยได้มาพักตี้สุสานหรือว่าป่าจ๊าบ้านศรีล้านนา ต๋ำบลคึ้ง อำเภอเจียงของ จังหวัดเจียงฮาย และวันพูกเจ๊าก็จะเดินออกจากนี่ไป 6 โมงเกิ่งโยมปี้ จากนั้นก็คงจะมุ่งตรงสู่อำเภอเทิงเนาะ ต๋อนเจ๊าจะทำเวลาหน้อย แต่ว่าวันนี้ทำเวลาบ่ได้ เพราะออกบิณฑบาตเวลา 7 โมง 7 โมง 45 แล้วโยมปี้ ก็ออกจ๊า แล้วเพราะฉะนั้นก๋านเดินทางก็เริ่มจ๊าตั้งแต่แรกมาเลย ทำหื้อระยะทางมันบ่ได้ต๋ามเป้าหมายเต้าใดเนาะ ก็ค่อยๆ ไปซะเถาะ บ่ต๋ามเป้าหมายตี้ใจ๋ตั้งไว้นะ บ่มีใผตั้งหื้อหรอก แต่ว่าใจ๋ตั้งไว้จะเดินได้เมื่ออี้เมื่ออี้ แต่วันนี้ก็เกิดจาก หนึ่ง สุขภาพ สอง ออกเดินสายนะ ระยะเวลาเลยบ่เถิงเป้าหมายตี้ตั้งไว้ วันพูกจะไปตางเทิงเนาะ เอาละ วันนี้ได้โอกาสเข้ามา ได้มีโอกาสได้เข้ามาพบปะศรัทธาญาติโยมจากก๋านถวายเวลาของทีมงานธรรมะคลายเครียดทุกท่านทุกคน ก็ต้องขอบคุณโยมปี้พิสมัยพร้อมกับทีมงานพระเอารักษ์ แล้วก็ท่านอาจารย์สมัคร แล้วก็ลุงหนุ่ยเนาะ น้องเจเจ ทุกคน ขอบคุณนักๆ ขอบคุณหลายๆ เดี๋ยวจะติดต๋ามฟังรายก๋านไปตวยเนาะ ขอความสุขความเจริญจงมีแก่ทีมงาน แล้วก็ศรัทธาญาติโยมตี้ติดต๋ามรับฟังในวันนี้จุ๊ผู้จุ๊คนโดย